여러분 안녕하세요. 뽀뽀입니다. 겨울이 됐어요. 우리 겨울에 자주 사용하는 중국어를 같이 배우도록 하겠습니다. 지금 시작할게요. 이제 시작할게요. 下雪了 눈이 운다 재빙了 얼음이 얼었어요 물이 얼어서 세탁기를 사용할 수 없다 물이 얼어서 세탁기를 사용할 수 없다 눈 녹았어요 路上全是積雪 길에 온톤 눈이 사여 있다 빨리 나와서 눈을 치우세요 오늘 몇度? 오늘 몇度? 오늘 몇度? 오늘 010度? 오늘 010度? 영학 10度에요 听说今天会下雪 听说今天会下雪 오늘 눈이 운데요 下雪了 堵車了 下雪了 堵車了 눈이 와서 차가 막혔다 돌아와 bilhube Яр justice 路은 확 길이 미끄럽다 滑 미끄럽다 小心滑倒 xef 미끄럼 주의 미끄러서 조심하세요 滑 滑 미끄러서 넘어지다 有人滑倒了 有人滑倒了 車子打滑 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 我的鞋不防滑 我的鞋不防滑 內心板는 麥그로매 약하다 这件衣服防水 这件衣服防水 衣服防水 天氣越來越冷了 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 날씨 越來越 fireplace providers 越冷越想吃冰淇淋 越冷越想吃冰淇淋 추울수록 아이스크림 먹고 싶다 위에 동사 형사, 위에 동사 형사, 뭐뭇수록 뭐뭇하다 니 천 치우쿠르 마? 니 천 치우쿠르 마? 내 복 입었어요? 치우쿠, 내 복 바지요 바지 치우이 치우쿠 이렇게 얘기할 수 있어요 니 천 라 지진 이즈 니 천 라 지진 이즈, 오, 묘불 입었어요? 니 자 카이 디暖了 마? 니 자 카이 디暖了 마? 치 베 남방 켰어요? 방지에 리 하오 렁아 방지에 리 하오 렁아 방 너무 추워요 송니 이가 넌 뽀뽀 송니 이가 넌 뽀뽀 카이 디暖떠 시호 슈이 부탕 카이 디暖떠 시호 슈이 부탕 남방 켰을 때 물 따뜻하지 않나요? 카이 디暖떠 시호 슈이 부탕을 가져가는 것을 잊지 마세요 린 이 자 카이 디暖떠 시호 슈이 부탕을 확인했었어요 린 이 자 카이 디暖떠 시호 슈이 부탕을 만들었어요 창가 비 하나 없었어요 타이 렁떠 시호 슈이 부탕을ener 했었어요 타이 렁떠, 대상모드ZE 타이 렁떠, 대상모드ZE 너무 추워서 뭐 자세요 想喝热汤,想喝热汤, 다들 탕쿤 무를 마시고 싶어요. 天冷好睡觉,天冷好睡觉, 날씨 추워소 참을 차요. 早上起不来,早上起不来, 아침에 무 일어나요. 只想呆在被窝里,只想呆在被窝里, 이불 속게만 입고 싶어요. 被窝, 이불,这件大衣太重了,这件大衣太重了, 이 외투는 너무 무겁다. 大衣 외투, 두고 온 옷, 다 얘기할 수 있어요. 我的羽绒腑有骨味,我的羽绒腑有骨味, 내 오리털에서 냄새가 나요. 羽绒腑,羽绒腑, 오리털,有骨味,有骨味, 냄새가 났다. 骨, 냄새, 양, 사요, 이骨味. 你的围巾看上去很暖和,你的围巾看上去很暖和, 당신 목도리는 매우 따뜻해 보이다. 暖和, 따뜻해요. 这么冷,还穿超短裙. 这么冷,还穿超短裙. 추운데 미니스커트 입네요. 超短裙, 미니스커트. 你真 강둥아. 你真 강둥아. 당신 정말 추위에 강하구나. 鼻尖都动红了,鼻尖都动红了,鼻尖都动红了,鼻尖都动红了,鼻尖都动红了,鼻尖都凹落서 빨개졌다. 手脚冰凉,手脚冰凉,手脚冰凉, 손팔이 착다,冰凉, 착다. 你换防滑轮胎了吗? 你换防滑轮胎了吗? 눈스립 타이어를 바꿨어요? 防滑轮胎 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 오늘 영상 여기서 마치겠습니다 天冷了 多穿点衣服 我们下次再见 우리 다음 번 뵈겠습니다 天冷